తెలుగు చలనచిత్ర పరిశ్రమల్లో విలన్ పాత్రలకు ప్రత్యేకమైన స్థానం ఉంది. కేవలం హీరోలకే కాకుండా బలమైన ప్రతినాయక పాత్రలతో కథను నడిపించిన ఎంతోమంది నటులు టాలీవుడ్లో ఉన్నారు. పాతకాలపు నటుల నుండి నేటి తరం నటుల వరకు విలన్లుగా మెప్పించిన వారు చాలామంది ఉన్నారు. కాగా తెలుగు విలన్లుగా కుమారులు కూడా చిత్ర పరిశ్రమలో నటులుగా, దర్శకులుగా రాణిస్తున్నారు. టాలీవుడ్ ప్రముఖ విలన్ కుమారుల వివరాలు ఈ వీడియోలో మీకోసం చూపిస్తున్నాము. టాలీవుడ్ విలన్స్ కుమారులు మరియు కుమార్తెలు నిజ జీవితంలో హీరోయిన్ల అందాన్ని పోలి ఉన్నారు. విలన్స్గా నటిస్తున్న యాక్టర్స్ తెర వెనుక ఉండే సొంత పిల్లలను ఎప్పుడూ అంతగా పరిచయం చేయకపోగా వారు ప్రజా ఆవరణంలో కనిపించడం కూడా చాలా తక్కువగా ఉంటాయి. కానీ వారు నిజ జీవితంలో ఎంతో ఉన్నతమైన హోదాలో మంచి నడవడికతో కనిపిస్తుంటారు. చాలామంది విలన్లు వారి పిల్లలను వారి వృత్తి కాకుండా వేరే మంచి పొజిషన్లో ఉండేలా చూసుకుంటున్నారు. ఈరోజు మనం ఈ వీడియోలో టాలీవుడ్ విలన్స్ యొక్క పిల్లల ఫొటోస్ చూస్తున్నాము. మరి మీకు ఏ విలన్ యొక్క యాక్టింగ్ అంటే ఇష్టమో కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. ఫర్ మోర్ వీడియోస్ ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. ఓకేనా.